1. 하나님의 은혜를 입은 자들의 고백 1. 하나님의 은혜를 입은 자들의 고백 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다. 하나님 감사합니다. 하나님 감사하는 자들에게 아버지의 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타날 수 있도록 인도하시고 보호하여 주옵소서 내가 나세릿 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세릿 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자유케 되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 지여다 하나님의 회복이 이말로 지여다 악한 영으로부터 완전하게 자유케 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자유케 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 궁일히 여겨주시하사 완전케 하시고 자유케 하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 지여다 그들이 자유케 될 지여다 하나님의 나라가 충만하게 이말로 지여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까? 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까? 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여 여호와의 이름을 더욱더 높이며 찬성하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애국의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 궁전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 안하니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다우지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 송업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 송업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자하심과 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 쿵피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰로지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 무엇 나라 중에서 주를 찬양하리로다 주의 인자심이 하늘보다 높으시며 주의 진실은 풍창에까지 이르나이다 하나님여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숯꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리의 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 마음을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁필로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들이 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시므로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으므로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 보관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 풍피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 풍창에까지 이르나이다 하나님이여 하나님이여 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유단은 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셔도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할 거 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자 이심이로다 여호와께 감사하라 그는 선하심이여 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 이에게 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해 하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이 가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리 같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 성량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 고원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 주의 그들을 ione 찬송 할 지 0 여호와 4 여호와 52 여호와 여호와 잔잔하게 여호와 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다. 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야 수구마 깨루지어다. 내가 새벽을 깨우리로다. 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하리로다. 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다. 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라. 내가 세계물 나누며 숲꽃 골짜기를 측량하리라. 길랏이 내 것이요. 문하세도 내 것이며. 에브라임은 내 머리에 두고요. 유단은 나의 규이며. 모합은 내 목욕통이라. 에둠에는 내 신발을 벗어 던질 것이며. 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해드리며. 누가 나를 에둠으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이가. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛땜입니다. 우리가 하나님을 의지하고 용감히 행하리니. 그는 우리의 대적을 밟을 자이시미로다. 여호와께 감사하라. 그는 선하심이오 그의 인자심이 영원하미로다. 신들 중에 뛰어난 하나님께 감사하라. 그 인자심이 영원하미로다. 주들 중에 뛰어난 주께 감사하라. 그 인자심이 영원하미로다. 홀로 큰 기이한 일들을 행하시는 이에게 감사하라. 그의 인자심이 영원하미로다. 지혜로 하늘을 지으신 이에게 감사하라. 그 인자심이 영원하미로다. 땅을 물 위에 펴신 이에게 감사하라. 그 인자심이 영원하미로다. 큰 빛들을 지으신 이에게 감사하라. 그 인자심이 영원하미로다. 해로 낮을 주관하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 달과 별들로 밤을 주관하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 애굽에 장자를 치신 이에게 감사하라. 그의 인자심이 영원하미로다. 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 홍해를 가르신 이에게 감사하라. 그 인자심이 영원하미로다. 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라. 그 인자심이 영원하미로다. 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라. 그의 인자심이 영원하미로다. 큰 왕들을 치신 이에게 감사하라. 그 인자심이 영원하미로다. 유명한 왕들을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 아모이레인의 왕 시온을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 바산왕 옥을 죽이기신 이에게 감사하라. 그 인자심이 영원하미로다. 그들의 땅을 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영원없게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영원아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 곳으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들이 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내쉬고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍에 일어나 바닷물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치기하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그 중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘의 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르짖으며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타날 수 있도록 인도하시고 보호하여 주옵소서 내가 나사렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 구밀히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영호로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 공일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영호로부터 자유케 되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영호로부터 완전하게 자유케 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자유케 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일히 여겨주시하사 완전케 하시고 자유케 하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영호로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자유케 될 지여다 하나님의 나라가 충만하게 임할 지여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여서 여호와의 이름을 더욱더 높이며 찬송하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보호하여 주시옵소서 여호와께 감사하라 그는 선하심이오 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르치신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영원없게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보니 내가 보니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 주의 손으로 만드신 것을 다스리게 하시고 만물을 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고맨 줄을 끊으셨도다 여호와의 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨 믿음으로 미련한 자들은 그들의 죄악의 길을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르시며 그가 그들의 고통에서 그들을 고원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지 매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 무엇 나라 중에서 주를 찬양하려니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도메은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셔도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바루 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 신 아멘 걸 으를 지 으를 주 주 여 미 부 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 둬라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손가락으로 만드신 주의 손가락으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래에 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 쿵피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투고요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그 중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘의 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지의 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간도 여질 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타날 수 있도록 인도하시고 보호하여 주옵소서 내가 나사렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나사렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자육해되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영으로부터 완전하게 자육해되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자육해되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일히 여겨주시하사 완전케 하시고 자육해하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자육해될 주여다 하나님의 나라가 충만하게 이말로 주여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여 여호와의 이름을 더욱더 높이며 찬송하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도 보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 그가 눈물을 깨뜨리시며 쇠비장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와 께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함 자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 그리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할고 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕대를 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 바산왕 오글죽이 기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 궁전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와 께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르시며 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 들이며 노래하여 그가 행하신 이를 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할고 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 중 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 주께 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 여호와의 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와 께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 지혜로 지혜로 하늘을 지으신 영원하미로다 큰 큰 빛들을 지으신 이에게 감사하라 그 인자심이 그 인자심이 영원하미로다 그 인자심이 영원하미로다 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까움이라 사람들의 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 어찌하여 내 속에서 불안해 하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나 이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 성량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르시며 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 번하니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍 밤자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 증양하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할고 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛됨이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그 중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘이 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타낼 수 있도록 축복하시되 저들이 그로말며 아마 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 불을 지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타낼 수 있도록 인도하시고 보호하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자육해 되어지는 은혜의 역사가 있게 하여 주옵소서 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영으로부터 완전하게 자육해 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자육해 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일이 여겨주시하사 완전히 하시고 자육해하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자육해 될 주여다 하나님의 나라가 충만하게 이말로 주여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까? 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여 여호와의 이름을 더욱더 높이며 찬성하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하심이요 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 그들을 잃어내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려으니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통이라 에도메은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그 문에 들어가며 산송함으로 그 공전에 들어가서 그 이름을 송축할 지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들의 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할 지어다 여호와께서 대적의 손에서 그들을 성량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지 매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨뜨리시며 쇠비장을 꺾으셨으니 미련한 자들은 그들의 죄악의 길을 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지 그가 그들의 고통에서 그들을 고치시고 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 번하니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다. 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다. 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야 수구마 깨룩지어다. 내가 새벽을 깨우리로다. 여호와여 내가 만민 중에서 죽게 감사하고 무엇 나라 중에서 주를 찬양하러 오니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다. 하나님여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라. 내가 세계물 나누며 숫꽃 골짜기를 측량하리라. 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요. 유다는 나의 규이며 모합은 내 목욕통이라. 에돔에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다. 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에돔으로 인도할꼬. 하나님이여 주께서 우리를 버리지 아니하셨나이까. 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치기하소서 사람의 구원은 헛땜입니다. 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다. 여호와께 감사하라. 그는 선하시며 그의 인자심이 영원하미로다. 신들 중에 뛰어난 하나님께 감사하라. 그 인자심이 영원하미로다. 주들 중에 뛰어난 주께 감사하라. 그 인자심이 영원하미로다. 홀로 큰 기이한 일들을 행하시는 이에게 감사하라. 그의 인자심이 영원하미로다. 지혜로 하늘을 지으신 이에게 감사하라. 그 인자심이 영원하미로다. 땅을 물 위에 펴신 이에게 감사하라. 그 인자심이 영원하미로다. 큰 빛들을 지으신 이에게 감사하라. 그 인자심이 영원하미로다. 해로 낮을 주관하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 달과 별들로 밤을 주관하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 애굽에 장자를 치신 이에게 감사하라. 그의 인자심이 영원하미로다. 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 홍해를 가르신 이에게 감사하라. 그 인자심이 영원하미로다. 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 그 유 유 유 유 유 유 유 유 아메이레인의 왕 시온을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 바산왕 옥을 죽이기신 이에게 감사하라. 그 인자심이 영원하미로다. 그들의 땅을 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행유를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 둬라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그 중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 10편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘의 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타낼 수 있도록 인도하시고 보호하여 주옵소서 내가 나세렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자유케 되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영으로부터 완전하게 자유케 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자유케 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일이 여겨주시하사 완전케 하시고 자유케 하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자유케 될 지여다 하나님의 나라가 충만하게 임할 지여다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까? 감사함으로 기도하는 자들이 있습니까? 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까? 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까? 오 아버지 하나님 그들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까? 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까? 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여서 여호와의 이름을 더욱더 높이며 찬성하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자하심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자하심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자하심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자하심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자하심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자하심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 제 Nós 임하심이 영원하미로다 흐로 낮을 주괄하게 하신 이에게 감사하라 그 인자하심이 영원하미로다 덜과 별들로 밤을 주괄하게 하신 이에게 감사하라 그 인자하심이 영원하미로다 애국에 장자를 치신 이에게 감사하라 그의 인자하심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 둬라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손가락으로 만드신 주의 손가락으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래에 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍밤자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이다 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치기하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자하심과 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하러오니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 권지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 그 인자심이 영원하미로다 홍해를 가르치신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자하심과 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주의 하늘 위에 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 하늘의 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 지어다 감사제를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할 지어다 여호와께서 대적의 손에서 그들을 성량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 고원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 번하니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와 께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 무엇 나라 중에서 주를 찬양하려니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에돔에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에돔으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자 이십 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동케 하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘의 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타낼 수 있도록 나타낼 수 있도록 나타낼 수 있도록 성령 성령 하나님 성령 하나님 기름 부어 주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타낼 수 있도록 인도하시고 보호하여 주옵소서 내가 나세렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타날 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지의 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영으로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 공일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영으로부터 자육해되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 악한 영으로부터 완전하게 자육해되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지의 고통을 받는 자들이 이 시간 자육해되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일히 여겨주시하사 완전케 하시고 자육해하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영으로 인하여 눌려있는 자들이 하나님의 평강이 이말로 주여다 그들이 자육해될 지어다 하나님의 나라가 충만하게 이말를 지어다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여서 여호와의 이름을 더욱더 높이며 찬성하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자하심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자하심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자하심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자하심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자하심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자하심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자하심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자하심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자하심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자하심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자하심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자하심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자하심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자하심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자하심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자하심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자하심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자하심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자하심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자하심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자하심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자하심이 영원하미로다 하늘의 하나님께 감사하라 우리에게 예원하심이 얼마미로다 우리를 우리에 대적이게서 원하심이 영원하미로다 그들의 땅이 저것으로 주신 우리에게 인자하심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 궁전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려으니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이른 아이다 하나님여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하심이오 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁피팜자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할고 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕대를 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕대를 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 basically 하늘의 하나님께 감사하라 그러므로 그 인자심이 영원함이로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리오. 하나님이여 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얽어맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 쿵피팜자는 그의 고통으로부터 건져주시고 그의 가족을 양때같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구여 유다는 나의 규이며 모합은 내 목욕통이라 에돔에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에돔으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애국의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 optimization 소리sim 유 hơn 다 달 왕들을 죽이신 이에게 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라. 그 인자심이 영원하미로다. 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라. 그의 인자심이 영원하미로다. 큰 왕들을 치신 이에게 감사하라. 그 인자심이 영원하미로다. 유명한 왕들을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 아모이레인의 왕 시온을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 바산 왕 옥을 죽이기신 이에게 감사하라. 그 인자심이 영원하미로다. 그들의 땅을 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는 도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 무엇 나라 중에서 주를 찬양하르니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유단은 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다 샬롬 원터치 기도의 서효원 목사입니다 하나님의 사람들에게는 여러가지 공통점이 있습니다 그 중 가장 큰 공통점은 바로 감사입니다 감사는 하나님의 은혜를 입은 자들의 고백이고 하나님의 뜻입니다 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라 감사할 때 하나님은 우리의 기도를 들으시고 감사할 때 우리의 예배를 받으시고 감사할 때 치유와 회복이 있고 감사할 때 하늘의 문이 열리며 감사할 때 기적이 나타나는 줄 믿습니다 오늘 특별히 시편 136편의 말씀을 선포하며 정확한 감사로 하나님의 마음을 감동해하는 은혜가 있길 소망하며 함께 기도하겠습니다 하나님 감사합니다 오늘 이 시간 감사함으로 기도하며 나아갈 때 하늘이 문이 열려지는 역사가 있게 하시고 기적이 있게 하시고 치유가 있게 하시고 회복이 있게 하시고 능력이 임할 수 있는 놀라운 시간이 되어줄 수 있도록 인도하시고 축복하여 주옵소서 특별히 아버지 하나님의 말씀대로 감사할 때 주의 풍성하신 약속하신 은혜가 기도하며 감사하는 자들에게 아버지 응답으로 나타날 수 있도록 축복하시되 저들이 그로 말미암아 여우와 하나님의 이름을 더욱더 찬송하며 그의 이름을 높이는 거룩한 시간 되어줄 수 있도록 인도하시고 보호하여 주옵소서 이 시간 성령님 감사함으로 기도하는 자들에게 임하여 주옵소서 더 충만하게 내주하시고 더 충만하게 나타나여 주옵소서 저들의 기도에 능력이 나타나게 하시고 저들의 기도에 성령 하나님 기름 부어주시하사 더 감사함으로 더 뜨거움으로 더 감동함으로 더 기뻐함으로 하나님께 부르지지며 기도하며 나아갈 때 주의 선하신 뜻이 이 시간 기도하는 모든 자들에게 감사하는 자들에게 주의 뜻이 이 땅에서 나타낼 수 있도록 인도하시고 보호하여 주옵소서 내가 나세렛 예수 그리스도 이름으로 명령하느니 이 시간 기도하는 모든 자들에게 하나님의 은혜가 임할 주여다 하나님의 성령이 충만하게 임할 주여다 머리에서 발끝까지 그들의 마음을 감동케 하시고 더 뜨겁게 하시고 더 포기하지 않게 하시고 끝까지 충성하며 감사할 수 있도록 인도 보호하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령하느니 감사로 기도하는 모든 예배자들의 예배가 하나님의 영광으로 임할 주여다 하나님의 기적이 나타날 주여다 하나님의 기도의 응답으로 나타날 주여다 하나님의 회복으로 나타날 주여다 하나님의 치유로 나타낼 주여다 오 성령님 이 시간 더 임하여 주옵소서 믿음으로 아버지여 기도하는 자들에게 저들의 마음을 뜨겁게 하시고 저들의 마음을 더 감동케 하여 주시하사 감사로 하나님께 이렇게 부르지지며 기도하며 소망할 때 주여 속히 저들의 기도를 응답하시고 저들을 불쌍히 여기시며 궁일히 여기시고 또한 아버지 축복하시고 위로하시고 칭찬하여 주시하사 더욱더 감사 평생 감사할 수 있도록 인도 보호하여 주옵소서 특별히 아버지 하나님 우리의 가운데 아버지 하나님께 아버지 은밀한 기도의 제목들이 있습니까 아버지 먼저 그의 나라와 그의 의를 구하며 감사함으로 나아갈 때 저들이 소망하는 것과 간구하는 것과 모든 기도의 제목들이 주의 기뻐하심으로 응답되어지는 역사가 있게 하여 주옵소서 특별히 아버지 하나님 아버지 질병을 가지고 악한 영호로 매여있는 자들이 있습니까 속히 아버지여 만져주시고 속히 궁일히 여겨주시고 불쌍히 여겨주시고 저들이 더욱 감사할 때 하나님을 신뢰할 때 주의 이름을 높일 때 그 즉시 치유되어지고 악한 영호로부터 자유케 되어지는 은혜의 역사가 있게 하여 주옵소서 내가 나세렛 예수 그리스도의 이름으로 명령하느니 감사하는 이 시간 기도하는 모든 자들에게 하나님의 치유가 이말로 주여다 하나님의 회복이 이말로 주여다 악한 영호로부터 완전하게 자유케 되어지고 영적으로 눌려있는 모든 것들로 인하여 아버지여 고통을 받는 자들이 이 시간 자유케 되어지고 이 시간 완전히 치유되었음을 선포하며 그들을 축복하니 이 시간 더욱더 그들을 불쌍히 구일히 여겨주시하사 완전케 하시고 자유케 하여 주옵소서 내가 다시 나세렛 예수 그리스도의 이름으로 명령한다 지극히 높으신 하나님의 아들 우리 주 예수 그리스도의 이름으로 명령하느니 질병은 떠나가고 질병은 치료되어지고 악한 영호로 인하여 눌려있는 자들이 하나님의 평강이 이마를 지어다 그들이 자유케 될 지어다 하나님의 나라가 충만하게 이마를 지어다 오 아버지 하나님 가정을 위하여 기도하는 자들이 있습니까 감사함으로 기도하는 자들이 있습니까 그들의 기도에 응답하여 주옵소서 남편을 위하여 감사함으로 기도하는 자들이 있습니까 그들의 기도에 속히 응답하여 주시고 자녀를 향하여 감사하는 자들이 있습니까 오 아버지 하나님 저들의 기도에 응답하여 주옵소서 아내를 향하여 감사함으로 기도하는 자들이 있습니까 주님 그들의 기도에 응답하여 주옵소서 나라와 민족과 열방과 이스라엘을 향하여 감사함으로 기도하는 자들이 있습니까 주여 역사하시고 함께하시고 응답하여 주시옵소서 오 성령님 이 시간 더 임하여 주옵소서 더 충만하게 임하여 주옵소서 이미 우리 안에 성령 하나님 내주하시고 있음을 고백합니다 더 뜨겁게 하시고 감사할 때 더 충만하게 하시고 감사할 때 우리의 기도를 응답하시고 감사할 때 기적이 나타날 수 있도록 그것을 통하여서 여호와의 이름을 더욱더 높이며 찬성하며 그의 이름을 증거하며 감사함으로 영광 돌릴 수 있도록 인도보호하여 주시옵소서 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라. 그의 인자심이 영원하미로다. 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라. 그 인자심이 영원하미로다. 홍해를 가르신 이에게 감사하라. 그 인자심이 영원하미로다. 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라. 그 인자심이 영원하미로다. 팔로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라. 그 인자심이 영원하미로다. 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라. 그의 인자심이 영원하미로다. 큰 왕들을 치신 이에게 감사하라. 그 인자심이 영원하미로다. 유명한 왕들을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 아모이레인의 왕 시온을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 바산 왕 옥을 죽이신 이에게 감사하라. 그 인자심이 영원하미로다. 그들의 땅을 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자심이 영원하미로다. 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할 주여다. 감사세를 들이며 노래하여 그가 행하신 일을 선포할 지로다. 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다. 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다. 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요. 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다. 사람들이 주의 기이한 일들을 전파하나이다. 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 둬라. 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영원아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영원아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소취를 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨룩지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하려니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길래하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛됨이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려 들이신 이에게 감사하라 그 인자심이 영원하미로다 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 중 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영원없게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영원아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 송령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그가 눈물을 깨트리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 사망의 문에 이르렀다 이에 그들의 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 그들이 하늘로 솟구쳤다가 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬성할지어다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다 하나님여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 내가 세계물 나누며 숲꽃 골짜기를 측량하리라 길라시 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 두고요 유다는 나의 규이며 모합은 내 목욕통이라 에듬에는 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이시미로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물 위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽의 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자심이 영원하미로다 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그의 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산 왕 옥을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그의 문에 들어가며 산송함으로 그의 공전에 들어가서 그에게 감사하며 그의 이름을 송축할지어다 감사세를 들이며 노래하여 그가 행하신 일을 선포할지어다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하느니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보신 아이가 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와요 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸에서 성량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 여호와의 성령을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 주리고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성읍에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할 주여다 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시 하므라 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다 이에 그들이 그 환란 중에 여호와께 부르시며 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼굴 맨 줄을 끊으셨도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 그가 눈물을 깨트리시며 쇠비장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀다 이에 그들의 그들의 고통 때문에 여호와께 부르시며 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 그들을 고치시고 위험한 지경에서 건지시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지어다 감사제를 들이며 노래하여 그가 행하신 일을 선포할 지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 번하니 여호와께서 명령하신 광풍이 일어나 바다 물결을 일으키는 도다 그들이 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는 도다 그들이 이리저리 구르며 취한자 같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는 도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는 도다 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는 도다 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할 지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할 지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 주린 자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는 도다 여호와 고간들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁피팜자는 그의 고통으로부터 건져 주시고 그의 가족을 양떼같이 지켜 주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜에 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깨루지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 뭣 나라 중에서 주를 찬양하르 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에 까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임 받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리에 투구요 유단은 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셔도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이심이로다 여호와께 감사하라 그는 선하시며 그의 인자심이 영원하미로다 신들 중에 뛰어난 하나님께 감사하라 그 인자심이 영원하미로다 주들 중에 뛰어난 주께 감사하라 그 인자심이 영원하미로다 홀로 큰 기이한 일들을 행하시는 이에게 감사하라 그의 인자심이 영원하미로다 지혜로 하늘을 지으신 이에게 감사하라 그 인자심이 영원하미로다 땅을 물위에 펴신 이에게 감사하라 그 인자심이 영원하미로다 큰 빛들을 지으신 이에게 감사하라 그 인자심이 영원하미로다 해로 낮을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 달과 별들로 밤을 주관하게 하신 이에게 감사하라 그 인자심이 영원하미로다 애굽에 장자를 치신 이에게 감사하라 그의 인자심이 영원하미로다 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 강한 손과 펴진 팔로 인도하여 내신 이에게 감사하라 그 인자심이 영원하미로다 홍해를 가르신 이에게 감사하라 그 인자심이 영원하미로다 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 바르와 바르와 그 에 그 인자심이 영원하미로다 그 인자심이 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그 인자심이 영원하미로다 큰 왕들을 치신 이에게 감사하라 그 인자심이 영원하미로다 유명한 왕들을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 아모이레인의 왕 시온을 죽이신 이에게 감사하라 그 인자심이 영원하미로다 바산왕 옥을 죽이기신 이에게 감사하라 그 인자심이 영원하미로다 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라 그 인자심이 영원하미로다 우리를 우리의 대적에게서 건지신 이에게 감사하라 그 인자심이 영원하미로다 모든 육체에게 먹을 것을 주신 이에게 감사하라 그 인자심이 영원하미로다 하늘의 하나님께 감사하라 그 인자심이 영원하미로다 감사함으로 그 문에 들어가며 산송함으로 그 공전에 들어가서 그 이름을 송축할 지어다 감사세를 들이며 노래하여 그 행하신 일을 선포할 지로다 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리다 아침과 저녁마다 서서 여호와께 감사하고 찬송하며 감사로 하나님께 제사를 드리며 지존하신 이에게 내 소원을 갚으며 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할 주여다 만일 내가 감사함으로 참여하면 어찌하여 내가 감사하는 것에 대하여 비방을 받으리요 하나님이요 우리가 주께 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파 하나이다 감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인 인 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 여호와여 내가 죽게 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서. 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하시는 산성이 되소서. 내 영혼아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께 감사하라. 그는 선하시며 그 인자하심이 영원하미로다. 여호와의 송령을 받은 자들은 이같이 말할지어다. 여호와께서 대적의 손에서 그들을 송량하사 동서남북 각 지방에서부터 모으셨도다. 그들이 광야 사막길에서 방황하며 거주할 송읍을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다. 이에 그들이 근심중에 여호와께 부르지지매 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 송읍에 이르게 하셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다. 그가 사모하는 영혼들에게 만족을 주시며 줄인 영혼에게 좋은 것으로 채워 주시미로다. 사람이 흑암과 사망의 그늘에 앉으며 곤고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시하미라. 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드려져도 돕는 자가 없어도다. 이에 그들이 그 환란중에 여호와께 부르지지매 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얼고 맨 줄을 끊으셨도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다. 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다. 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다. 이에 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다. 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬성할지어다. 감사제를 드리며 노래하여 그가 행하신 일을 선포할지어다. 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 광풍이 일어나 바닷물결을 일으키는도다. 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려갔느니 그 위험 때문에 그들의 영혼이 녹는도다. 그들이 이리저리 구르며 취한자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다. 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다. 그들이 평온함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다. 여호와의 인자심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다. 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다. 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 강야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 말미암아 거기에 살게 하사 그들이 거주할 성읍을 준비하게 하시고 밭에 파종하며 포도원을 재배하며 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다. 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍함자는 그의 고통으로부터 건져주시고 그의 가족을 양떼같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다. 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자심을 깨달으리로다. 하나님여, 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다. 비파야, 수구마, 깰지어다. 내가 새벽을 깨우리로다. 여호와여, 내가 만민 중에서 주께 감사하고 뭣 나라 중에서 주를 찬양하르니 주의 인자심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다. 하나님여, 주는 하늘 위에 높이 길리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다. 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세계물 나누며 숫꽃 골짜기를 측량하리라 길랏이 내 것이요 문하세도 내 것이며 에브라임은 내 머리의 투구요 유다는 나의 규이며 모합은 내 목욕통이라 에도맨은 내 신발을 벗어 던질 것이며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 경고한 성으로 인도해 드리며 누가 나를 에듬으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛땜입니다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적을 밟을 자이십니다